అబ్బా జీవితం ఒక రంగు లేదు, రుచి లేదు, ఫ్లాట్గా నీళ్ళ తయారైంది. బొబ్బా బాబరావులకి దండ పెడతాను. తూతినమ్మ బతుకు బురదలో పంది బతుకు నువ్వు బతుకుని ఎందుకు ఎదవన్నారు ఎదవా ఎదవా అంటే ఊరుకుంటారండి. ఇప్పుడు మీరున్నారు, కోట్ ఏంటి, టీ షర్ట్ ఏంటి, ప్యాంట్ ఏంటి, టై ఏంటి, బట్టలతో చంపేయగలవు తెలుసా దరిద్రుడా. అంత తిట్టాలి ఉంది, తిట్టగలనా? హలో, ఒక్క నిమిషం ఉన్నాము బాబు, నువ్వు కొంచెం పక్క వెళ్తే ఇద్దరు అనుకుంటారు. చెప్పమ్మా, 9th అక్టోబర్ అమ్మా. నా బొంగులే దీనమ్మా బ్లూ. జాతకాలు చెప్తారు నా కొడుకులు జాతకాలు. హలో, ఇప్పుడు జనరల్గా ప్రిడిక్షన్స్ ఎవరు చెప్తారు నాన్న? చల్లా సుబ్రహ్మణ్యం శాస్త్రి కదా. ఇప్పుడు ఆయన అడ్రస్ ఏంటమ్మా? ఓహో, బాగా ఫేమస్ అనమాట. రేపు ఆయన వైట్ డ్రెస్తో మనసుకు వస్తాడు అనమాట. ఆయన ఒక్కళ్ళతో నడుస్తాడు, ఎందుకంటే రెండో కాలు నేను తీసి పాడుతుంటాను కాబట్టి. జాతకాలు పచ్చబొట్లు పొడుస్తారా? పెంచుకొని ఒక్కొక్కడికి తాట తీసేస్తే ఒక్కొక్కడికి డబ్బులు అంటే ఏ వాచ్ వరకు తీసుకోమనండి. కూర్చొని మాట్లాడుకోవాలి కదా, కాంప్రమైజ్ అవ్వాలి కదా. ఓ మీదకి వచ్చేస్తారండి. ఎప్పుడు ఎక్కడ చెప్పింది అక్కడ చెప్పి తప్పించుకోవడం ఉంది, అక్కడ చెప్పింది కూడా ఎక్కడ చెప్పి తప్పించుకో. నేను మాట్లాడుతున్నాను భయ్యా, చెప్పాను కదా భయ్య వదిలేస్తారని. బాగుంటుంది భయ్యా. ఈ మధ్యన హైదరాబాద్లో అమ్మాయిలు అబ్బాయిలు తేడా లేకుండా ఏం చేసుకుంటున్నారు. టాటూస్ అంటారు వీటిని. వెరీ డిఫరెంట్ లుక్ భయ్యా. దిలవర్ సింగ్, ఓ దిలవర్ సింగ్, దిలవర్ సింగ్ అండ్ ఫ్యామిలీ. ఆటో ట్యాక్సీలు కావాలా? ఒంట్లు ఉంటాయి, ఒంట్లు అవి కూడా లేదనుకో, నేమనుకుంటాను మీదకి ఎక్కువ మోసుకెళ్ళిపోతాను. హైదరాబాద్కి రఫ్ కొట్టి 20-30 కిలోమీటర్స్. నా బొంగ అండి, పాకిస్తాన్ పక్కనే ఉన్నా. దోమలు కుట్టాయా? దోమలు ఎంత దోమలు కుట్టాయా? ఎంత బొంగ ఎత్తే శని వదిలిపోయింది.